สวัสดีครับ บ่าวดินห้อยดินถิ่นอีสานนะครับ สวัสดีแม่ๆ สวัสดี FC สวัสดีพี่น้องทุกๆหม่องบ่อนครับ พี่น้องทางยูทูบนำกันนะครับ แม่ๆทางบ้าน อ้ายๆชายหญิงน้องนุ่งอยู่ทางต่างแดนเด้อครับ มื้อนี้บ่าวดินพร้อมทีมงานนะครับ บ่าวบอย คุณยายไพและแม่ๆนะครับ ทีมงานขุดมันแซงมาหามันแซงคือเก่าครับ ฮู้ว่ามื้อนี้สิได้บ่นะครับ เดี๋ยวมาลุ้นนำกันครับว่าสิได้บ่ครับ ฝากติดตามกดไลค์กดแชร์ให้บ่าวดินนี่เด้อครับ เป็นกำลังใจให้ลูกหลานนะครับ สวัสดีครับ บ่าวดินพ้อแล้วครับ ว่ามันจะลงหัวบ่พี่น้อง นี่ครับ นี่แม่ๆ เอื้อยอ้ายชายหญิงน้องนุ่งนะครับ เพิ่นก็อยู่ข้างๆกันครับ นี่ นั่น หัวงามๆเลยครับพี่น้องครับ ขุดมันแซงนำกันเด้อครับ ลงติ่งดีอยู่ครับ หัวก็พอดีครับ บ่น้อยบ่ใหญ่เกินไปครับ บ่าวดินพ้ออีกแล้วครับ โอ้ย โอ้ย อุตส่าห์ระวัง เอ้ย หัวเถอะ บ่ใหญ่ดอกแม่จ้อย มันคาไม้นี่แหละ จังว่ามันระวังบ่ได้ นี่ โอ้ย มันก็บ่าวนี่ละ ว่าบ่อยก็ห้องปัดออกลูก มัน ห้องปัดสิออกลูกก็โลด เอ๊ะ มันบ่ฮ้องแล้ว หมอสิด่าบ่ฮ้อง บ่ได้ เออ สิด่าเฮาติ มันสิบ่แตกได้จังได๋ พี่จอยเบิ่งแหน่ เฮ้ย พู้นน่ะ เป็นหยังเวลาออกลูก หมออันเฮาฮ้อง หมอคือสิด่า เออ พี่น้อง นี่ เฮ้ย เบิ่งนะแม่จอย โอ้ ของบ่าวจอย โอ้ย ใส่ของเจ้าฮ้องหลายนั่น โอ้ พี่น้อง เออ นั่นออก แม่จอยเฮ็ดเบิ่งทาบใหญ่ครับ ค่ะ สวัสดีค่ะ ได้แล้วค่ะ พี่พัดคนสวยครับ จ้า บ่จะขาดจะ ครับผม มาแล้วครับ มาพ้อกัน บ่าวบอยครับ สวัสดีครับพี่น้อง สวัสดีครับ ครับผม เดี๋ยวจังสิไปสวัสดีแม่ๆเพิ่นทีละคนครับ เพราะว่านี่เขาคนละดอน เขาคนละจุด คนละมุมครับ อ่ะ ลุยๆครับ โอ้ยละ พ้อดินพ้ออีกแล้วครับ พ้ออีกแล้ว โอ้ย สวยๆเลยครับ มันไล่ได้ มันเอาบ่ได้จักหัว คุณยายไพ นี่ไง เออ เล่าดู โอ้โห ครับ ครับ บ่าวดินพ้ออีกแล้วครับ ขวดพี่น้อง ขวดครับ สิหัวมีหัวให้บ่าวดินบ่ล่ะพี่น้องเอ้ย บ่าวดินก็ถวายคำหมากเพิ่นละเด้พี่น้อง บ่าวดินสิบ่หมานบ่ อ๋อ พี่น้อง ข้านบักใหญ่ ข้านบักใหญ่ ติ่งบักใหญ่หนึ่ง สิมีหัวอยู่บ่คุณยายไพเอ้ย หัวอยู่นี่หลายหลาย มันเอาบ่ได้จักอัน โอ้ แตกออกแล้วบ่ฮะนี่พี่น้อง อันใดมันเอาได้ก็ซักเบิด อ้าว คือบ่เห็นหัว คือเห็นแต่ขี้ดินโอบไว้ โอ้ย งามอยู่พี่น้องครับ เออ นี่เด้ โอ้ย ใหญ่ปานนั้นแล้ว ครับ อันซ้ำบ่าวบอยบ่าวยศก็โอ๊ยบ่าว มันเหมือนกึ่ง ดินก็สิไข่อยู่ น่า งามอยู่พี่น้อง งามอยู่ ย่างมาก็ซ้ำหน่วยหมากเจ้าของก็สิไข่อยู่เย็น งามอยู่เด้ซ้ำน่ะ เออ ครับบ่ แกะแล้วก็ซ้ำหน่วยไข่นี่ล่ะพี่น้อง ไข่เบอร์เล็กสุด ครับ ของเฮามันคือบ่ ดินพลอยแล้วครับ แต่กระซับไปแล้วพี่น้องเอ้ย หลวมอย่าหัวนี่หน่อยแปะปะนี่หัวเดียว พี่น้องแปลเอาเองเด้อ ยายไพแปลว่าแปลตัดนี่ก็ หัวมันเอาบ่ได้ มีแต่จังซี่ ไปอีหยัง น่ะ มันบ่สับเลย มันหักโลด โอ้ย เบิ่งสอนจังสะอย่า อู้ย จอยไปต้มขายสิเด้อ นี่ครับ โอ้ย ได้เบิดละปานนั่นละ ป๊าด หัวนี่ยายไพเอ้ย ก็บ่อยากพาก มีหยังอะ ใหญ่บ่ ใหญ่เติบอยู่ สับบ่ล่ะ สับ สับตั้งแต่ โอ้ย เกือบสับหัวผม สับตั้งแต่บ่ทันน่ะ อันนั้น สับเต็มคาราเบลเลย โอ้ย บักหัวบักใหญ่มันไม่หนีบนะแม่จอย เฮ้ย เดี๋ยว โอ้ย หัวมันอีหยังจังสิ มันคือทอกัน กันฝาแฝดหลาน ทอกัน โอ้ย พุ้นน่ะ เฮ้ย พุ้นน่ะ ป๊าด สับ มันใหญ่เนาะ มันใหญ่ หัวขลุ่ยซ้ำว่าดีดิ พุ้นน่ะ พุ้นน่ะ ไม่ได้ไผ จัมโบ้เลย เป็นไงแม่จอย หัวนี่ มันเป็นมันหรือเป็นอีหยัง มันเลิกนี่แหละครับ มันเลิก แต่มันหัวมัน โอ้ย บ่อยากพากพี่ดอกน้ำอยู่ สุดแขน โอ้ย น้ำไปสุดแขน หัวท้อ ใครขี้เกียจน่ะ ไปจนสุดแขน เบาดินปล่อยอีกแล้วครับ ใครสิมาทวงวะเนี่ย ไป ไปเจ้าอยู่ละทวง เบาดินพอแล้วพี่น้อง แล้วก็เห็นหัวมัน แกงกลนแนวใดจ้อย กลนไปจังสี่ เอาอันออกสินั่น กลนมาจังสั่น นั่น เอาหอนนี่ เบาดิน บ่ใหญ่ปานใดดอก แม่จอยเอ้ยนี่ เออ แล้วพัดเจ้าก็ข่อยเดี๋ยวหัวทอกันอยู่สิ เอ้า มันคนละหัวเด้นี่แม่จอย ตาก็เบาโยงโยง มันเพิ่นกะตากะปากตา โอ้ มันหน่อย หัวนี่ เอ้า มันจังไดมาลงเป็นจังสิ มันลงนำกันบ่ เป็นตาเสีย มันก็ลงนำกันตัว ป๊าด เลิกสุดแขนพุ้น จานยศก็เต็มกะตาแล้ว จานยศมีคนมัน คนพอสักแต่สีบ่ หมู่เจ้าคนมันก็ยังเห็นเป็น มาดินพอ หัว ครับ เป็นตอนเป็นอันนั้นแน่อยู่ โอ้ย ไปเคี่ยวหมากซะก่อนเด้อ เอ้า มาไผ ฮะ หัวมันข่อยไปใส่ล่ะ ไปอยู่หั่นละบ้านจับนี่ โอ้ย เป็นน้ำยายไผนะมานั่งเฝ้า เป็นน้ำยายไผมานั่งเฝ้า จังมันบ่เห็น บ่แล้ว หัวมันมันเน่านี่ เครื่องหนึ่งปุ๊บ โอ้ หาต้นมันนี่ ก็เลยแปรราศีมาหามันข่อย เอ้ย มันอยากเข้า เบิ่งนี่เอ้ย ยายไผมานั่งเฝ้าเฮา มันเน่าตี้พี่ เน่ามันหวา เบิ่งแม่จอย หัวบักใหญ่หนึ่ง โอ้ย เออ เรามาแผ่รังสีใส่ ปล่อยยางใส่ ยายไผมาปล่อยยางใส่บ่าวดิน มันก็ได้เน่าพี่น้อง เน่ามั่วหัวมวนกันครับ โอ้ย มันกินได้อยู่นะไผนี่ มันเป็นอันนั้นซื่อๆ โอ้ย มันเป็น คือปวกจ่อไว้นะ เป็นดินโอบไว้ นี่ครับ แฮงย่านคุณยายไผมาปล่อยยางใส่ ระวังดีๆเด้อ คุณยายไผมาปล่อยยาง ปล่อยใส่เบิดเลย ปล่อยยางใส่บ่าว ปล่อยจับไปอักเอาปลา โอ้ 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 อันนั้นไม่ โอ้ อักเอาอยู่ไสเนาะ เอิ้นหมู่นี่ บ่าวบอยนี่ บ่าวบอยก็จะไปหอนอยู่ไส เอา นี่ได้อีกแล้ว บ่าวไผ โอ้ย บ่าวจอย นี่ บ่าวไผนี่ล่ะ เฮ้ย นี่ โอ้ย งามแท้ ปุ่นพ่ออีกแล้ว หัวหนึ่งอยู่ในดื้อปุ่น นี่หัวนี่ หัวสุดเด้อบาดนี่ สุดท้ายท้ายสุด โอ้ย หาสามตัวเลย นี่ที่สองไปใส่ โอ้ ที่สองไปเฮ็ดอันนั้น ไปเฮ็ดลบมัน ไปลบร้านก๋วยเตี๋ยว โอ้ย หัวสุดนี่จ้อย เฮ้ย ก็มาสิหายเลย โอ้ย เพราะมันเพชรรัสเซีย มันก็แสดงว่าไปหายาหาแม่ พ่อโดนลำดวนเราประจักษ์ นี่ครับ ครับผม มาลุ้นกันครับ บ่าวดินพ่ออีกแล้วครับ หมายถึงว่า หมายถึงว่าเอาใส่กระตาตัวไหนมา บ่งามบ่พี่ เออ เงินมันยังสิวะ นี่ หวานถึง นี่ครับ บ่าวดินกับพ่อน้ำเขาคือกันครับ แท้และสิ้นหวัง เอาดิน พ้อหัวหนึ่งลงนี่พี่น้อง สิมีหัวอยู่บ่ครับ โอ้ย พี่น้องครับ หัวหนึ่ง ครับ สิล่ะ คันกูเฮ็ดอีหลีมันก็เล่น มันก็บ่มีหัว เนี่ย คันเฮ็ดอีเล่นละละละ โอ้ย แต่เสียดาย มันลงหัวแล้วใช่ไหม เฮ็ดเล่นๆ มันก็เป็นอีหลีตัว เฮ็ดอีหลีมันก็เป็นเล่นๆ สุดบาดนี่ สุดท้ายปลายทาง เอาดินอยู่ใต้ทึมไม้พี่น้อง บางแนดอกอันนี้งามงามพี่น้อง เกิดขึ้นเองตามธรรมชาตินะครับ สีสวยเลยพี่น้องครับ นะ สวยๆ เลยครับ ดอกไม้ธรรมชาติ เป็นแมงบ่บ่าวเด่น บ่าวบอย โอ้ย โอ้ย มันน้อยเพิ่น ธรรมดาสามัญอยู่ โอ้ ถ้ามันแมงธรรมชาติมันก็บ่ได้เน่าเด้ มันบ่คือมันสับ เนาะแม่เนาะ สามัญ มันจะกินบ่เลิก ถ้ามันเน่าน่ะ หัวนี่เป็นตาใหญ่แท้บ่าวบอย มันเน่าเว้ย หัวนี่เป็นตาใหญ่แท้ โอ้ย บ่แม่นหักแล้วบ่อ้าย ปาด เปิด มาเด้อ มาเอาปลาแซลมอน อ๋อ มันบ่เน่าแนวนี้ ครับ จังไดก็บ่เน่า เพราะมันแทะซื่อๆ ก้อหนึ่ง บ่าวดิน ปาด แต่ว่ามันเจาะ แม่น แม่นมันเจาะแทะซื่อๆ โอ้ คุณยายไพก็ได้ นี่อ้ายมันแห้งเลยเห็นบ่ ข้างในมันแห้งเห็นบ่ แม่น ก็ได้ ข้างในมันแห้ง ได้นะครับ นี่ นี่ บ่ได้หลายดอกนี่ โอ้ หัวงามแท้อา เบิ่งพี่น้องครับ หัวมันใหญ่ ค่อยๆ โอ้ย พี่ซับข้างบนพี่ เออ ค่อยๆ ค่อยๆ เฮ้ย ปาด พี่น้องครับ โอ้ สวยๆ เลยครับพี่น้องครับ นั่น เปิด ได้เวลาจะกลับแล้ว มันเป็นแนวนี้ละ ทุกเทื่อเลยเนาะ แม่น จ้า หัวบักใหญ่เลยพี่น้องครับ นี่เขียดมัน หึ นี่เขียดมัน นี่เขียดมัน มันสิอยู่แถวนี้บ่จักนี่ หัวบักใหญ่หนึ่งพี่น้องครับ อ่ะ พี่พัดพ้ออีกแล้วครับ พ้อแล้ว พ้อแล้ว ขุดเอาดีๆ นะครับ ห้ามขาด โอ้ย มันสั่นๆ มันสั่น เออ เอาไปถึงข้างโตไม้ โอ้ย โอ้ย หัวสวยอยู่ ข้างโต นั่น ว่ามันหัวยาว โอ้ย งามอยู่ครับ งามอยู่ งามอยู่ครับพี่น้องครับ พี่พัดครับ ท่านพ่อ ข้างโตไม้พอดีว่ามัน โอ้ย เออ หมานแล้ว หมานแล้ว เออ ซับก้นเข้าไป มันคือ ปาด คุณยายไพไปเอามันอยู่เหง้าเดียวครับ บ่แม่นเหง้าเดียวซ้ำแม่ ไปก้น ขุมเก่าเขา ไปเอามาเบิ่งกันน่ะ ก้นขุมเก่าเขา เจ้าคือบ่ค่อยๆ ก้น โอ้ เขาว่าหมู่เจ้าข้ามเซ่ เบิ่งติ ข่อยงัด เบิ่งติ พุ้นน่ะ พุ้นน่ะ เบิ่งติ ข่อยงัด มันติดกัน โอ้ย แตก มันติดกันไปเป็นพวงไป มันคือลงดีเห็นเนาะ เออ เบิ่งตินี่ เขาก็บ่เห็นซ้ำ ก็ไปงัดมันออก ใส่ละจุกมัน นี่ดิ เปิด หัวมันหัวนี่พี่น้อง ไปเอาไปนึ่งกิน เนาะ ครับ ครับ มันเป็นกองกันอยู่ ข่อยเอาหัวหนึ่ง ข่อยโดนเข้าไปอีกหัวหนึ่งนะ เออ โอ้ย เสียดายแท้ นี่ก็ซับหัวหนึ่ง มันก็ไปซับหัวสอง สิเอาหัวหนึ่งก็ซับหัวสอง มันสิต่อกัน เรียงกันจังสิต่อกันไป ก็เลยซับซ้ำ เพราะนั้นตัว บ่ได้ขึ้น เขาคนก็ฟ้าว เออ ย่านหมู่บ่ถาว่าแม่นหมู่ข้ามน้ำหนีเบิดแล้ว เอิ้นอีจอยก็มิดกิลี บ่ได้ขึ้นค่านำเขาดอก โอ้ บ่ได้ขึ้นซิ่งนำเขาดอก บ่ได้ขึ้น มีแต่สิเอาไว้ถ้ากิน สิบ่ได้มาก้นอีกแล้ว เออ ก็กินได้ครับ ซุมมันแตกก็กินได้ครับพี่น้องครับ ครับ เอาเคี่ยว เคี่ยวหมาก นั่งอยู่ แต่แนวสับ ๆ มันคือเดชคัมภีร์เทวดาเดี๋ยวส่งผมคุณยายไป เนี่ยมาเอาลบออก หลายคนอยู่ผมมัน คือเดชคัมภีร์เทวดาเด้ มันบ่ได้อันนั้น มันบ่ได้ เอา โอ้ย กระตาร้องกระตาใบเต็มตาเลย ครับ ออกเบิดนี่ก็บ่พอกิโล ครับ เอาหัวเดียวนี่เอาอยู่ มั่งแฝกครับ มั่งแฝก ผ่านมาเหงา เพราะว่ามันคุยบ้านเว้ย คุยบ้านคุยเหงาบ่ มันก็หัวเหือกเหือกหมันเฮา สองอันข้างอยู่หั่น คนไปข้างใครข้างนี่ก็ลง ข้างนี่ก็ลง ข้างก็ลง ว่าก็เป็นปุ่มอยู่ มือจังมากลน มือจังมากลน ไอ้หัวนี่สับเหรียญอยู่บ่ เพราะว่าบ่เป็นหัวมัน มันเหลี่ยม ไอ้นี่ หัวคูมัน หรือก็ว่าสับคูมันอีก ใช่ละตัวหนึ่ง อันเวียนเอาตัวนี้ นี่เวียนเอาตัวนี้ เวียนเอาตัวนี้ บาดนี้ก็มาสับตัวนี้ สับตัวนี้แล้ว จะเห็นตัวนี้ อันนี้ก็เอางกของไง เอาพ่วงถึงอีกไง ฮอดหม่องฮอดบ่อนแล้วครับ เป็นอีกมื้อหนึ่งของการหามันแป้งครับ กินกระบอกออก โอ้ เดี๋ยวกดก็อยากเข้ากล้องนะหมู่ เมื่อย ฮะ เกือบบ่ยัง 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 ตอนโทษโทษ กระตาพ่อใหญ่นั่นว่าไง ตาพ่อใหญ่เพิ่มบ่งาม ขอบบ่งาม ขอบไม่สวยงาม ได้คิดก็ได้งามเลย อะไรล่ะคะ มาเลียแม่ทำไมล่ะคะ บาดินขอบบุญขอบคุณพี่น้องป้องปายครับ ขอบคุณแม่ๆ เอฟซี ขอบคุณพี่น้องทางฝั่งลาว ขอบคุณพี่น้องทางต่างแดนเด้อครับ ขอบคุณพี่น้องทางต่างแดน ฝากเป็นกำลังใจให้ห้อยดินถิ่นอีสาน บ่าวบอยแดนถิ่นอีสาน สามเอกอีสานพาเลาะ บ่าวไก่ โอนหนุ่มบกพาเลาะในเด้อครับ ให้พี่น้องอยู่ดีมีแรงร่ำรวยสุขภาพแข็งแรงครับ สวัสดีครับ ได้ค่ะ โอ้ย ยายไผ่เมื่อย